मौसम जरा सा रूठा जिसको जो भी मिलता है दे सबक नहीं मिलता। मौसम जरा सा रूठा जिसको जो भी मिलता है दे सबक नहीं मिलता। मौसम जरा सा रूठा जिसको जो भी मिलता है दे सबक नहीं সব জায়গা থেকে অপমান করে ফিরিয়ে দিলেও আল্লাহর ঘর মসজিদে গেলে অপমান নয়, সম্মানের সহিত দামে মানুষ বানিয়ে ফিরিয়ে দেন। হে আল্লাহ, যতদিন বাঁচব ততদিন আপনার সেজদায় লুটিয়ে থাকব।